คงถาวร หรือมีอาชีพที่มั่นคงจั่งซี้ มันก็เป็นเรื่องของโลกไป เรื่องของความจริงคือบ่มีดอกความมั่นคง ความจีรังยั่งยืนบ่มี นั่นแหละ เรื่องของโลกก็คือการแสวงหา หาให้ได้ หาให้เป็น ส่วนเรื่องของธรรมคือการละออก คือเห็นตามความเป็นจริง บ่มีความมั่นคง บ่มีอิหยังจักอย่างที่มั่นคง เที่ยงแท้ บ่มี มีแต่ทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ บ่มีอิหยังจักอย่างที่มั่นคง เรื่องของคนที่สิเห็นตามความเป็นจริงได้ เห็นหยัง เห็นอนิจจัง ความบ่มั่นคง เห็นอนัตตา คือความสูญหายไป ความบ่มี นี่คือเรื่องของคนที่ออกจากธรรม บ่ว่าฝ่ายเลว บ่ว่าฝ่ายดี เฮาต้องอยู่เหนือทั้งเลวทั้งดีนั่นแหละ ทั้งผิดทั้งถูก ทั้งบุญทั้งบาป อยู่เหนือ นั่นแหละ บ่ให้ยึดหยังจักอย่าง สิ่งทั้งหลายทั้งปวง บุคคล สัตว์ สิ่งของ ผ่านเข้ามาทางตา หู จมูก ลิ้น กาย ผ่านเข้ามา แล้วก็ผ่านไป แต่เฮาบ่เก็บไว้ เฮาก็บ่ได้ทุกข์กับมัน เฮาก็บ่ได้แบกกับมัน มีแต่สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา กระทบ รู้สึกทางกาย แล้วก็แค่ผ่านไป บ่เก็บเอาหยังไว้จักอย่าง เรียกว่าโดยสิออกจากโลกธรรมทั้งเบิดนี่ ก็ต้องเห็นตามความเป็นจริงว่าบ่มีอิหยังมั่นคง มีแต่อนิจจัง บ่เที่ยงแท้แน่นอนจักอย่าง ความเที่ยงแท้แน่นอนที่สุดก็คือความบ่เที่ยงแท้แน่นอน หาความมั่นคงบ่ได้จักอย่าง รูป รส กลิ่น เสียง เห็นโดยตา สัมผัสโดยตา หูกับเสียง จมูกกับกลิ่น ลิ้นกับรส กายก็เพียงสัมผัส อ่อนนุ่ม แข็ง ร้อนและหนาว มีแต่ผ่านทั้งเบิด ผ่านไป ผ่านไป บ่จำไว้ บ่จดไว้ บ่บันทึกอิหยังใดๆ ทั้งสิ้น นี่คือการรู้อยู่ในปัจจุบัน อดีตเฮาพลาดมาแล้ว คือเฮาเวียนว่ายตายเกิดเพราะว่าความอยากได้ อยากมี อยากเป็น เฮาจึงจดจำสัญญา ความรู้สึก บันทึกเอาไว้ ลืมบ่เป็น ละบ่เป็น เพราะว่าบ่เห็นตามความเป็นจริง เมื่อถ้าเฮาบ่เห็นความจริง ถ้าเฮาบ่เห็นสัจจะ สัจจะอนิจจังทุกขังอนัตตา สัจจะเกิดดับ สัจจะสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา มีความแตกดับเป็นธรรมดา ถ้าคนบ่มีสัจจะ อย่าคิดว่าเฮ็ดหยังสำเร็จ จั่งว่าให้เข้าถึงความจริง ให้เข้าถึงสิ่งเหล่านี้ รูป รส กลิ่น เสียง ล้วนแล้วแต่เป็นอนิจจัง เป็นอนัตตาทั้งเบิด คนเกิดคนตาย นั่นละรูปเลย รสชาติใดๆ ทั้งสิ้นก็ซ่าง เพียงแค่ผ่านเข้ามาในกระทบในปัจจุบัน แล้วก็ต้องปล่อยไป อย่าดึงเข้ามาในความอยากได้และอยากเป็น ลมหายใจเข้าก็บ่เข้าอยู่ตลอด ลมหายใจออกก็บ่ออกอยู่ตลอด ช่องว่างระหว่างกลางของลมหายใจนั่นแหละ หายใจเข้า ว่างนิดนึง แล้วก็หายใจออก ช่องว่างระหว่างลมหายใจนั่นแหละ คือความว่าง หมดลมหายใจเข้าและหายใจออกแล้ว ว่างอย่างยิ่ง ถ้าผู้ใดเข้าใจความอันนี้ เข้าใจข้อความนี้ ความหมายนี้ หรือเข้าถึงความหมายนี้ ลมหายใจเข้า แล้วก็ลมหายใจออก อยู่ระหว่างเคิ่งกลางของลมหายใจเข้าออก ถ้าผู้ใดเข้าใจข้อความนี้ แล้วก็หมดลมหายใจเข้าและหมดลมหายใจออก นี่ว่าง กายนี่ก็ว่าง ใจก็ว่าง นั่นแหละ ฝึกเอา มันอยู่ในระหว่างลมหายใจเข้าและหายใจออกนั่นแหละ ความว่างก็ดี ความบ่มีอีหยังเลย แต่ว่าต้องเข้าใจคำว่าปัจจุบันเด้ ปัจจุบันลมเข้า ปัจจุบันลมออก ปัจจุบันเบิดลมเข้า ปัจจุบันเบิดลมออก ก็ว่างนั่นตั๊ว เพราะว่าความคิดของเฮาบ่ไปตั้งอยู่ บ่ไปคิดถึง บ่ไปคิดถึงบุคคลนั้น หลากหลายบุคคล สัตว์นั้น หลากหลายสัตว์ สิ่งของนั้นต่างๆ บ้าน รถ เรือกสวนไร่นาต่างๆ นั่น บุคคล สัตว์ต่างๆ หมูหมากาไก่ ปลาปูนก นั่นแหละ บุคคล สัตว์ สิ่งของ ถ้าเฮาบ่นำเข้ามาคิด แต่ว่าเฮาคิดถึงเฉพาะลมหายใจเข้ากับลมหายใจออก ช่องว่างระหว่างลมหายใจเข้ากับลมหายใจออก ถ้าหมดลมหายใจเข้าแล้วลมหายใจออก ว่างนำกันเบิดเลย ว่างจากรูป แล้วก็ว่างจากนามพร้อม รูปกายนี่ก็หายไป รูปลมหายใจ หรือความรู้สึกทางลมหายใจ อันเกิดจากรูปกายกระทบนี่ก็หายไป จิตบ่คิดบ่นึก บ่ไปนึกถึงใดๆ ทั้งสิ้น เพิ่นจึงเอิ้นว่า จิตไม่มีที่ตั้ง ภพอันเป็นดังพื้นนา ก็บ่มีที่รองรับความรู้สึก อันจิตไม่มีที่ตั้งใด ก็ว่างไปเลยตั๊ว เอิ้นว่าว่างก็ว่าง เอิ้นว่านิพพานก็เอิ้น สิเอิ้นว่าจั่งใดก็ช่างมันเถอะ มันบ่มีชื่อ ถ้าถึงจุดนั้นแล้วไม่มีชื่อ ปราศจากนาม ปราศจากรูป ไม่มีอะไรเลย และผู้ใดเข้าถึงตรงนี้แล้วก็สิรู้เอาเอง ได้แต่อุปมาอุปไมยให้ฟังเท่านั้นแหละ แต่ว่าการดำเนินชีวิต การดำรงชีวิตก็อย่างว่า ภาษาหากินซ่ำตาย สัตว์หากินซ่ำตาย คนหากินซ่ำตาย เทวดาเกิดไปหากินซ่ำตาย ทุกสิ่งทุกอย่างหากินซ่ำตาย บ่มีอิหยังจีรังยั่งยืนจักอย่างดอก มีแล้ว คิดว่าสิมันเที่ยงแท้แน่นอนมั่นคง บ้านก็บ่มั่นคง แผ่นดินก็บ่มั่นคง ดินฟ้าอากาศ ดินไม่มั่นคง น้ำไม่มั่นคง ลมไม่มั่นคง ไฟไม่มั่นคง มีแต่สิ่งใดสิ่งหนึ่งเกิดขึ้นมาผ่าน กระทบเฮาเอง เฮาปล่อย คือบ่คิดถึงอดีต อยากเป็นแบบนั้น อยากเป็นแบบนี้ อยากได้แบบนั้น อยากได้แบบนี้ นะ ถ้าบ่คิดถึงอดีตแล้วมันก็เหลือแต่ปัจจุบันกับลมเข้าออกเนี่ย หมดจากลมเข้าออก ว่างไปเบิดเลยบัดนี้ นะ ทุกคนฝึกได้ นะ ก็ฝึกอยู่กับตนเอง อย่าหนีออกจากกาย ลมหายใจนั่นแหละ ที่เพิ่นเอาเป็นสมมุติอันหนึ่งว่า ลมหายใจก็ยังบ่แม่นลมหายใจ เป็นแค่ความรู้สึกที่กระทบ ในโพรงจมูกเข้า โพรงจมูกออก โพรงจมูกเข้า โพรงจมูกออก ในช่องว่างระหว่างโพรงจมูกเข้าออกนั่นแหละ อยู่ในนี่แหละ จึงบอกว่า นิพพานก็อยู่ในฮูดังนั่นแหละ พระอรหันต์ก็อยู่ในฮูดังนั่นแหละ ทุกสรรพสิ่งก็อยู่ในฮูดังนั่นแหละ ถ้าผู้ใดรวมอยู่ในลมหายใจเข้าออก ในแค่ความรู้สึกทางกายลมเข้าออกได้ ความว่างก็อยู่ระหว่างกาย อยู่ระหว่างลมหายใจเข้าออก หมดลมหายใจเข้าออก ร่างกายนี่ก็ว่างคือกัน บ่มี ตาย บ่ง่าย ตาย บ่มีรูป บ่มีนาม บ่มีสัตว์ บ่มีบุคคล บ่มีสิ่งของ บ่มีดิน บ่มีดิน บ่มีน้ำ บ่มีลม บ่มีไฟ บ่มีอิหยังเลย นั่นแหละ ถ้าทุกคนฝึกได้ในลมหายใจเฮา ง่ายๆ การใช้ชีวิตก็ว่าอันใดที่มันเป็นประโยชน์ก็เฮ็ดไป อยู่ ความ มันบ่มีเวลาไปคิดดอก ถ้าเฮาคิดถึงลมหายใจเข้าออก มันบ่มีเวลาไปคิดสิไปทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินหรอก บ่มีแน่นอน ถ้าทุกคนอยู่แค่ลมหายใจเข้าออกนี่ ความรู้สึกในกายอันนี้เนี่ย เรียกว่าจิตหนึ่งรู้อยู่ อย่าหนีออกจากเรือนกาย กายเวทนาจิต จิตเวทนากาย รวมกันอยู่ในนี้ ความคิดแหม บ่ออกไปแหม เฮาบ่ไปคิดถึงสัญญาเก่าๆ แหม ความรู้สึกเก่าๆ เรื่องราวเก่าๆ นั่นแหละเพิ่นว่ากรรมเก่า กรรมเก่า สิ่งที่เฮาเฮ็ดไว้แล้ว บันทึกไว้ ถ้าเฮาอยู่กับลมหายใจ มันบ่มีเวลาไปคิดถึงดอก แล้วมันก็บ่ไปตีไปปล้นไปจี้ไปฆ่าผู้ใดอีก อยู่รู้ในปัจจุบัน อันใดเป็นประโยชน์ได้ก็เฮ็ดไป อันใดบ่เป็นก็บ่เฮ็ด ตายในท่ามกลางระหว่างลมหายใจเข้าออก หมดลมหายใจเข้าออก ดับเบิด ดับเบิดเลย นั่นแหละ ว่าง ว่างเป็นจั่งซั้นแหละ ทุกคนฝึกได้ เฮ็ดไป เฮ็ดจั่งใดพวกเฮาก็ตายอยู่แล้ว บ่เหลือจักคนจักสัตว์ บ่เหลือเลย นั่นแหละ พุทธเจ้าเพิ่นจึงมารวบคำสอนรวมทั้งเบิดไว้ให้พวกเฮาเข้าใจง่ายๆ สิ่งทั้งหลายทั้งปวงเนี่ย มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา อันเราไม่ควรเข้าไปยึดมั่นถือมั่น เห็นไหม มีแต่ปล่อยผ่าน ปล่อยผ่าน ปล่อยผ่านทั้งนั้นเด้ คนร้อยคน พันคน ล้านคน ก็ผ่านเบิด รูปรสกลิ่นเสียงทั้งหลาย นับประมาณบ่ได้ ปล่อยผ่านเบิด ถ้าเฮามีสติระลึกรู้ อยู่กับลมเข้าออก เข้าออก เฮาก็สิมีความรู้สึกอยู่ในกายเฮาเอง จิตในจิตก็แปลว่าสังเกตความคิดให้มันอยู่ในลมหายใจนี่แหละ บ่ได้ไปคิดให้มันไปถึงผู้ใหม่ดอก มันอยู่ในลมหายใจ มันอยู่ความรู้สึกในกาย ลมหายใจเข้าออกนิ่มนวลไป ตามร่างกาย อาการปีติต่างๆ ก็วูบๆ วาบๆ ไปของมัน เกิดอิหยังขึ้นก็ซ่าง ถ้ามันเผลอเมื่อไหร่ ให้กลับคืนมาหาลมหายใจเมื่อนั้น คือความคิดความรู้สึกเฮาเนี่ยนะ กลับมาอยู่ในลมหายใจ นั่นแหละ กายเวทนาจิต จิตเวทนากายก็อยู่นี่แหละ ก็ได้แล้วล่ะ หลักธรรมอันสูงสุดก็อยู่จิตเฮานี่แหละ ความรู้สึก ความรู้สึก เว้ารวบรวมคำว่าจิต คำว่ามโน คำว่าวิญญาณ คำว่าจิต คำว่าใจ คำว่าหยังก็คือความรู้สึก อย่าหนีออกจากกายก็พอ อย่าหนีออกจากลมหายใจนี่ ก็เลยเอาจุดใดจุดหนึ่งมาตั้งไว้ ตั้งไว้ ให้พวกเฮายึดเอาไว้ ยึดลมหายใจเข้ากับออก รู้ความรู้สึกในกาย เอ๊ะ อยู่แค่นี้แหละ มันสิไปไส นี่แหละ เฮ็ดเอาต้นมัน เฮ็ดเอาต้น เฮ็ดเอาทาง แต่ว่าบ่ต้องไปหวังโดยปลายทาง เดี๋ยวปลายทางก็เป็นเองดอก เป็นบ่เป็นก็ช่างมันอีกพุ้นน่ะ นั่นแหละ เฮ็ดไปเรื่อยๆ สุดท้ายทุกคนก็มีชีวิตเพียงแค่รอวันตายหนึ่งเด้ บ่ได้มีหยังล่ะ เพราะว่า